มีหยังกะคุยกัน เคารพกัน เคารพกันตามพระวินัยนั่นแหละ ผู้อันเป็นพระพี่เลี้ยงรุ่นพี่ก็คือกัน อย่าเย่อหยิ่งว่าเจ้าของบวชก่อนนะ บ่มีอิหยังที่มันมาทับถมอิหยังกันดอก เสมอกัน อิหยังก็ดีเสมอกันเบิดนั่นแหละ ตายเท่ากันนั่นแหละ ทางที่ดีเฮาซอยกันประคอง ประคองพระวินัย เพื่อประคองพระธรรม แล้วก็ฝึกหัดให้มันเข้าถึงธรรม เมื่อมันถึงธรรม รู้ธรรม เห็นธรรม รู้แจ้งตามความจริงในชีวิตเจ้าของ สัตว์โลกพร้อม แล้วจั่งค่อยรับใช้ธรรม ส่งต่อธรรม แล้วก็นำคำสอนนี่แหละออกแสดงเป็นการสงเคราะห์โลก ก็สิพูดถึงสูงสุดแห่งการทาน ก็สูงสุดโดยนามธรรม ก็คือการให้ธรรมเป็นทานนั่นแหละ แต่สิสูงสุดโดยวัตถุทานก็เป็นธรณีสงฆ์ การสร้างแผ่นดินสงฆ์ ถ้าบ่มีแผ่นดินก็บ่มีหม่องอยู่นะ บ่อาจสามารถที่สร้างกุฏิวิหารต่างๆ ได้ หรือพระเจดีย์ต่างๆ ได้ นี่พูดถึงว่าโดยนามธรรม โดยคำพูด ก็คือธรรมทาน โดยวัตถุทานก็คือการให้วิหารทาน แต่ว่าอาจจะเป็นธรณีสงฆ์นั่นแหละ แผ่นดินนั่นแหละ ถ้าบ่มีแผ่นดินก็บ่มีหม่องรองรับบุคคล ศาสนบุคคล ก็คือภิกษุสงฆ์นักบวช เมื่อมีศาสนบุคคล แล้วก็ต้องมีกุฏิวิหารอันเป็นที่รองรับความเป็นอยู่ของ เฮาก็เฮ็ดไปควบคู่กันนั่นแหละ ความรู้ที่เฮาเคยได้ยินได้ฟังมาก็ดีอยู่ แต่ว่าบ่อยากให้เอามาเว้าเพื่อสิอวดรู้กันนะ ก็อยากให้รู้แจ้งตามความจริงของตนเอง เฮาเน้นรู้ด้วยตนเอง แล้วก็วิชาต่างๆ หรือความรู้ต่างๆ ที่แนะนำกันก็ฝึกให้มันเป็นเบิดทุกอย่างโลดทั้งดี ฝึกให้มันเป็นเบิดนั่น อย่าเพิ่งว่าอันนั้นดี อันนี้ดี มันบ่ดีจักอย่างดอก ถ้าสิบอกว่าดีแล้ว คือเฮาให้มันวาง เฮาเฮ็ดให้ถึง พิสูจน์ด้วยตนเองแล้วก็วางให้เบิด บ่มีเอาอิหยัง มันบ่มีสิ่งใดที่เฮาสามารถนำไปได้ดอก มันก็คืนไว้ให้แก่โลกทั้งเบิดนะ แล้วก็หมู่อันบวชใหม่ ท่องเอาคำแสดงอาบัติ ท่องเอาคำพิจารณาอาหาร ยารักษาโรค เครื่องห่ม ที่อยู่อาศัย มื้อนี้ล่ะ พากันเบิ่งผ้า มันมีชื่อทางภาษาบาลี ก็อธิษฐานไปตามภาษามัน ของนอกเหนือที่มันมีเสริมเข้ามาจั่งซี้ก็เป็นบริวารซะ ผ้าปิดฝีหรือพลาสเตอร์ จั่งซี้เอิ้นว่าผ้าปิดฝีก็ได้ ผ้าเช็ดปากหมู่นี้ ผ้าเช็ดมือหมู่นี้ ให้อธิษฐานเป็นของบริวารเอา แล้วก็ส่วนของละเล่นต่างๆ เป็นของเสริม ผู้เฮ็ดเป็นก็พาหมู่เฮ็ดเอา การใช้วิธีอธิษฐาน เพื่อที่ทดสอบกำลังจิตของเจ้าของว่าวิธีวางจิตเป็นกลางเป็นแบบใด ก็เลยเอิ้นว่าเฮ็ดกระดาษออกจากผ้า เมื่อกระดาษออกแล้ว เบิ่งดูรู้ภพภูมิต่างๆ ดีแล้ว ก็ค่อยๆ ฝึกไปในการเฮ็ดไฟแช็กก็ได้ ปากกาก็ได้ ท่อนไม้ก็ได้ แล้วค่อยเฮ็ดของใหญ่ขึ้นใหญ่ขึ้น เฮ็ดกระดาษออกจากผ้า เฮ็ดไม้ออกจากผ้า เฮ็ดก้อนหิน เอาเข้าก็ได้ ออกก็ได้ พากันเล่นไปนั่นแหละ เป็นเครื่องอยู่ ล้วนแล้วแต่เป็นการทรงฌานเบิด ล้วนแล้วแต่เป็นกุศลสังกัปปะ เป็นวิธีรักษาจิตที่ให้มันเป็นกุศล กุศลคือบ่เบียดเบียนทำลายให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน ทั้งคนและสัตว์ แถมซ้ำเฮาสิได้วิชาความรู้หลายๆ อย่างสิเกิดขึ้น เพื่อเอาไปนำใช้ในชีวิตจริงได้ ใช้ในชีวิตจริงได้เด้ นั่นแหละ การคืบแขน การคืบเพื่อสิวางอธิษฐานจิต ทดสอบกำลังจิตแห่งตนให้เป็นพื้นฐานให้เล็กๆ น้อยๆ แต่ว่าถ้าผู้ใดฉลาดฝึกหัดดัดตนเองนำไปใช้ นำไปต่อยอดด้วยตนเอง ก็สามารถเฮ็ดเป็นของที่ใหญ่ขึ้น ใหญ่ขึ้นได้ หมายถึงว่ากำหนดจิต หยุดวัตถุสิ่งของให้เคลื่อนที่ ทำสิ่งของให้เคลื่อนที่ หรือหยุดวัตถุสิ่งของเคลื่อนที่ รถสามารถเบรกได้เลย หยุดกึกได้เลย แต่ว่านี่หมายถึงว่าให้ทุกคนไปฝึกจิตเจ้าของเอง เบื้องต้นเขาก็สิฝึกของเล่นเล็กๆ น้อยๆ ให้นะ เฮ็ดกระดาษผ้า เฮ็ดปากกา เฮ็ดก้อนหิน เอาเข้าและเอาออก ตัวสุดมันจริงๆ นั่นน่ะ ทีแรกมันเฮ็ดกระดาษออกจากผ้า เสี่ยงภพภูมิ คือว่าเป็นของเล่นที่สิทดสอบ บ่ให้ไปจริงจังอิหยังกับมัน ให้เฮ็ดเล่นเด้อ บ่แม่นให้เฮ็ดจริงจัง เฮ็ดเล่นๆ ออกก็ตาม บ่ออกก็ตาม นั่นนี่ก็ตาม บ่ต้องไปสงสัย ขอให้เฮ็ดไปเรื่อยๆ เฮ็ดไปเฮ็ดมา สามารถทะลุตัวเองออกจาก ทีแรกก็เอาตัวเอง เอาผ้าจีวรเฮามันบางๆ เดี๋ยวพวกรุ่นพี่ก็แนะนำให้เอา เซตตัวเอง ฝึกตัวเอง พลิกไปพลิกมาอยู่ในผ้า ถ้าตัวเองสามารถออกจากผ้าได้ แล้วก็ลองสบายๆ ไปเลย เฮ็ดตัวเองทะลุออกจากห้องมั่ง ต่อมาก็ฝึกตนเอง ผ่านกกไม้ ผ่านภูเขาได้ นั่นแหละ เฮ็ดไปเรื่อยๆ เป็นจั่งซั้น ส่วนวิธีคือผ้า ตัวสุดยอดมัน มันสามารถหยุดทุกสรรพสิ่งได้ คือบอกหม่องมันสุด ทีแรกเฮาก็คืบลองเบิ่งซะก่อน เฮ็ดไปตามที่เขาสอนนั่นแหละ สอนอภิญญาให้เบื้องต้นเด้อ ให้หมู่นั่นแหละ ส่วนความสิคล่องและชำนาญ สิยิ่งๆ ขึ้นไปนั่นก็คือขึ้นอยู่กับตัวเอง เอาไปฝึกเอง เอาไปเล่นเอง ต่อยอดเอาเองนะ เป็นจั่งซั้น ส่วนอาการปีติต่างๆ อันเกิดจากกำลังฌาน 1 2 นี่ก็สามารถปรับใช้ในการปรับธาตุ ธาตุหม่องใดมันพิการ มันป่วย มันไข้ มันบ่สมดุลจั่งซี้ ก็เอาอาการปีติต่างๆ ดึงออกมาใช้ ขนลุกขนพองสยองเกล้า ใช้กับอิหยัง ใช้กับโรคใดแบบใด อาการโยก ผรณาปีติ โยกสั่นส่ายไปนั่น เฮาสิกำหนด เพื่อให้มันเกิดปรับธาตุ หรือรักษาโรคแบบใดก็ว่าไป นั่นแหละ ขึ้นอยู่กับผู้นั้นสิไปต่อยอดเอาเอง ปีติมันตั้งห้าอย่าง ถ้าอย่างดี ปีติอย่างหนึ่งคือ อุเบกขาปีติ ทำกายให้ลอยขึ้น นี่ ถ้าผู้ใดรู้สึกว่าตัวเองสามารถทำกายให้ลอยขึ้นได้ ก็เอาไปฝึกต่อยอดเอาเอง มันสามารถไปโดยร่างกายจริงๆ ขึ้นอยู่กับเฮาฝึก มันก็ลอยขึ้น เป็นอุเบกขาปีติอันบน กายลอยขึ้นได้ สามารถกำหนดไปโน่นไปนี่ได้ ช้าหรือเร็วขึ้นอยู่กับจิตเจ้าของเอง ช้าหรือเร็วขึ้นอยู่การฝึกหัดเจ้าของเอง นี่บอกไว้จั่งซี้แล้ว ก็แล้วแต่สิไปฝึกเอา เพิ่นก็ได้แค่บอกหนึ่งเด้ เพิ่นก็ฝึกเบื้องต้นให้ กระดาษออก ปากกาออก หรือหักเป็นท่อนไม้ หรือขวดน้ำ แล้วก็ค่อยเฮ็ดของที่ใหญ่ขึ้น ใหญ่ขึ้น ใหญ่ขึ้นออกได้ เฮ็ดเล่นไปเรื่อย เล่นไปเรื่อย ต่อมาก็เฮ็ดตัวเองออก คือเขาเอาเณรมาพันใส่ผ้า เขาก็เฮ็ดออกได้ เณรออก แต่ว่าผู้เฮ็ดเพิ่นได้ออก บ่แม่นเณรเฮ็ดเอง จั่งซี้เขาก็เฮ็ด แล้วเขาก็ฝึกตนเอง ทะลุออกได้ ทะลุห้องออกได้ จั่งซี้ แล้วก็มาฝึกวิธีหยุดของ หยุดสิ่งของ โดยแล้วแต่เป็นการทรงอารมณ์เป็นกุศลนั่นแหละ มันบ่ไปคิดทำลายไผได้เด้ ต้องวางจิตเป็นกลางเด้ เวลามันเฮ็ด เวลามันเป็นนั่นน่ะ คำว่ากลางก็ต้องอาศัยอาการปีติมาเป็นเครื่องรับประกันตัวเอง ปีตินี่ ถ้าเฮาคิดเกลียดคนนั้นหรือรักคนนี้นี่ บ่เป็นกลาง นี่จั่งว่าเฮ็ด คำว่ากลางหรืออุเบกขานั่นแหละ เฮ็ดไปเล่นไป ถ้าการคืบ สุดยอดของการคืบคือสามารถหยุดของได้ หยุดแม่น้ำทั้งสายก็ได้ หรือหยุดสิ่งที่มันเป็นอันตรายที่พุ่งเข้ามาตรงบุคคลผู้อื่นก็ได้ เฮาเห็นรถนี่แล่นวึดเข้ามา เขาสิชนกันปึ๊บ เฮาแค่นึกไปปึ๊บ มันสิหยุดกึกทันทีเลยก็ได้ อันนี้บอกถึงว่าผู้ฝึกเด้ บ่ได้ว่าเฮาเฮ็ดได้ บ่ได้ว่าหลวงพ่อเฮ็ดบ่ได้ แต่ว่าบอกผู้อื่นอยู่ บอกให้ไปเฮ็ดเอาเอง และอุเบกขาปีติมันก็พากันเฮ็ดเล่นไป เพื่อพิสูจน์อิหยังต่างๆ ในตนเอง นี่แหละบอกว่าวิชาความรู้ต่างๆ นำไปเฮ็ดให้มันแจ้ง หมายถึงรู้แจ้งโดยตนเอง เฮ็ดฝึกไปเล่นไป ล้วนแล้วแต่เป็นการสั่งสมสิ่งที่เป็นกุศล มันบ่คิดทำลายผู้ใดได้เด้ ตอนที่เฮาฝึกอยู่นี่ พลังจิตก็ทั้งมีความสนุกสนานมากขึ้น มีความพอใจ แล้วก็แถมซ้ำเป็นการสั่งสมบุญกุศลในตนเอง สั่งสมกำลังฌาน กำลังสมาธิ มีฌาน มีสมาธิ มีสมาธิ มีฌาน แล้วก็ไหลขึ้นไปสู่ความรู้ต่างๆ เรื่องญาณก็ได้ แล้วก็รู้เข้า รู้เข้าไปเรื่อย แล้วก็เริ่มแตกแขนงออกไปในทางที่ปฏิสัมภิทาหยังก็ว่าไป ความรู้ยิ่งพิเศษขึ้นไปอีกเรื่อยๆ สั่งสมสิ่งเหล่านี้ขึ้นไปเรื่อย ถึงเวลามันเป็น มันต้องเป็นดอก จั่งว่าเฮามีของเล่นหลากหลาย เอาแค่สามแขนงก็เอาละ แต่นอกนั้นก็ไปต่อยอดกันเอาเองเด้อ พวกบวชใหม่ เฮาบ่ได้ข้องแวะ เฮาบ่ได้เกี่ยวกับครอบครัว เฮาบ่ได้เกี่ยวกับการทำมาหากินแล้ว อ่านหนังสือก็เป็นการฝึกหัดปฏิบัติธรรม อ่านหนังสือก็เป็นการทรงฌานที่หนึ่ง วิตกหมายถึงการอ่าน อยู่ในคำภาษา วิจารหมายถึงประคองไว้ อย่าคิดออกนอกเรื่องนอกราว เอาเฉพาะเรื่องราวต่างๆ เฮาอ่านหนังสือ ปีติมันเกิดได้ ส่วนมากอ่านหนังสือธรรมะนี่ เวลามันสิจุกอกตื้นตันเข้าแล้วน้ำตาไหลโลดดอก ฟังธรรมก็สามารถ ฟังธรรมก็เป็นการฝึกฌาน ฝึกสมาธิ ปฏิบัติธรรม อ่าน การท่องบนทรงจำ การแสดงธรรมหมู่นี้ได้ทั้งนั้น และเหตุแห่งการบรรลุธรรมมันก็ต้องมีตั้งเยอะตั้งแยะ การเข้าถึงธรรมหรือการรู้แจ้งในธรรม ในความจริงของตัวของเอง ในรูปในนามตัวของเอง หรือสิเป็นธรรมนอก คือเรื่องของโลกจังซี้ เรื่องของชีวิตสัตว์ คนเกิดคนตาย ผู้นี้เกิดจากนี่ ตายแล้วสิไปไส จั่งมันก็สามารถได้รู้ได้ ผู้นั้นมีความเป็นมา เกิดจากไสมา จั่งมาเป็นคน จากคนแล้วสิไปไสก็รู้ได้ แต่ให้รู้เพียงนิดๆหน่อยๆก็ถิ่ม บ่ให้เอามาถือเอา สิ่งที่ต้องการน้อมเข้ามาให้รู้จริงๆ คือรู้กายกับใจเจ้าของเอง อันนั้นเป็นของแถมซื่อๆดอก ของแถมของละเล่น เป็นกีฬาสมาธิอย่างหนึ่ง เป็นกีฬาสมาธิ นั่นแหละ ฝึกเอา ล้วนแล้วแต่เป็นประโยชน์ต่อตนเอง บ่ได้เป็นประโยชน์กับผู้สอน ผู้สอนบ่มีส่วนได้ บ่มีส่วนเสีย บ่มีส่วนดี บ่มีส่วนเลวนำ บ่มีแนวเสียนำ เฮ็ดไปเป็นประโยชน์ของตนเอง เพิ่มพูนกำลังจิต เพิ่มพูนเกิดกำลัง มันเกิดขึ้น การฟังธรรมก็เป็นการปฏิบัติแล้ว เป็นฌานได้ วิตก หมายถึงตั้งใจฟัง โสตาปัตติยังคะ น้อมจิตเพื่อที่จะฟังธรรม น้อมจิต น้อมโสต น้อมหูนั่นแหละ ใคร่ครวญ วิจารฟังตลอดสาย ปีติเกิด ส่วนมากปีติในการฟังธรรมคือการจุกอกน้ำตาไหล มันยอมรับ จิตมันปัสสัทธิผ่อนคลายต่างๆ นี่คือปฏิบัติธรรมโดยการฟังธรรม แต่มีผลมากหรือไม่ มีผลมากพวกนี้ คนส่วนมากก็รู้ธรรม รู้แจ้งธรรม หรือบรรลุ ก็เพราะว่าการฟังเป็นที่หนึ่ง แล้วก็ทิฏฐิปตะ การใคร่ครวญพิจารณาให้มีความเห็นตรงเป็นที่สอง แล้วก็สมาธิภาวนาไปเรื่อย นั่นแหละ ค่อยๆเป็นไป เรียกว่าบอกหมู่พระภิกษุบวชใหม่เฮา ฝึกให้กัน พวกเฮานี่ล้วนแล้วแต่เป็นเพื่อน เกิดแก่เจ็บตายด้วยกันทั้งหมดทั้งสิ้น บ่มีไผเกินไผ เป็นมนุษย์เสมอกันแล้ว แสดงว่าบารมีมันเสมอกันล่ะ มันจึงเป็นมนุษย์เสมอกัน แต่สิต่างตรงที่ว่าผู้ใดสิสั่งสมความเลวหรือความดี ผู้ใดสิใส่ใจธรรม หรือไผสิใส่ใจอธรรมก็แล้วแต่ ตอนที่มันเกิดขึ้นมามันท่อกันแล้ว เหลือแต่ว่าเฮาสิดิ้นรนขวนขวายเข้าไป นั่นแหละ เพิ่นจั่งว่า นัตถิฉันทัสสะหานิ เฮาก็ต้องอาศัยความพอใจ พอใจทั้งเลวก็มีเด้ แต่ว่าบ่ฮู้ว่าเลว พอใจทั้งดีเป็นสัมมาทิฏฐิก็ว่าไป แต่พอใจทั้งดี นัตถิธัมมเทสนาจะหานิ บัดนี้ก็พอใจไปโดยที่สิเข้าใจธรรมะ รู้แจ้งธรรมะ ถ้ามันมีฉันทะเป็นที่ต้น มีความพอใจแล้ว พอใจโดยธรรมแล้ว ก็มีความเพียรต่อไปอีกเลย นัตถิวิริยัสสะหานิ เพียรพยายามที่ทำให้มันแจ้ง เพียรพยายามที่ทำให้รู้ซึ่ง มันก็วิปัสสนายะหานิ วิปัสสนาแปลว่ารู้แจ้งเห็นจริง ตามความเป็นจริง บ่ผิดเพี้ยนจากความจริงไปเลย บ่สงสัย มันก็เป็นนัตถิสมาธิทัสสะหานิ จิตก็ตั้งมั่นขึ้นมา บ่หวั่นไหวในธรรม บ่น้อมเอียงไปในทางโลก บ่น้อมเอียงไปในทางความเชื่ออันบ่เป็นความจริง มันก็เป็นนัตถิวิมุตติยาหานิหั่นตั๊ว ก็นี่อีกอันหนึ่ง จั่งซั้น แล้วแต่บอก หมู่บวชใหม่ก็เล่นไป อย่าไปจริงจังกับมัน เฮ็ดไป เฮ็ดไปเรื่อยๆ อันนี้คือว่าหาเครื่องอยู่ให้นะ บางคนก็เล่นไปกับกระดาษผ้า เล่นไปกับเฮ็ดไม้ เฮ็ดปากกา เฮ็ดตะปู เฮ็ดก้อนหิน เฮ็ดหมอน ขวดน้ำ เล่นไปเรื่อยๆ ของมัน จิตมันบ่ได้พุ่งมุ่งไปในการทำลายไผดอก มันก็เป็นศีลในตัวเลย เป็นศีลไปในตัวอยู่แล้วพวกนี้ บ่เบียดเบียนไผ เป็นการทรงอารมณ์เป็นกุศล ก็ว่าเป็นกุศลสังกัปปะ แน่นหนาขึ้นในการตั้งมั่นแห่งกุศล เฮ็ดไป สำหรับการคืบพระ หรือบ่แม่นคืบพระ คืบให้มันนิ้วจั่ง คืบให้มัน ก็อธิบายยาก คือให้ผู้นั้นไปเฮ็ดเอาเอง แต่ว่าก็รุ่นพี่สอนเอาเด้อ สอนกันเอา แนะนำกันเอา คืบไปแล้ว สุดท้ายของมันคือการสามารถหยุดวัตถุสิ่งของได้เลย ถ้าสิ หรือสิ่งใดสิ่งหนึ่งอันเป็นวัตถุ สิออกมาจากนอกโลก สิพุ่งเข้ามาชนโลก สามารถหยุดได้ หรือเหวี่ยงออกข้างจั่งซี้ก็ได้นะ นี่คือมันเป็นประโยชน์แบบใหญ่แน่ ก็ได้เว้ามา มันมีผู้เฮ็ดได้ล่ะ จั่งเอามาเว้า มีผู้เฮ็ดได้ เฮาก็ฮู้ เฮาก็เห็นนำล่ะ เฮาจั่งเอามาเว้า แต่ว่าเป็นเครื่องอยู่เครื่องเล่นซื่อๆ เด้อ สามอย่าง หยุด ให้พากันเฮ็ดเล่นๆ ไปหั่นแหละ บ่จริงบ่จัง แต่ว่าเป็นเครื่องอยู่ซื่อๆ ท่องหนังสือ ท่องบทคำต่างๆ บทคำแสดงอาบัติ ปลงอาบัติ บทนั้น บทคำสอนพระเจ้า ธรรมจักร อิหยังก็ไล่ไป บทพระปริตร อิหยังก็ไล่ไป มันเป็นเครื่องอยู่ของหมู่ภิกษุสงฆ์เฮา บ่ต้องไปจินตนาการหาเป็นพระอรหันต์มีฤทธิ์มีเดชอิหยังดอก เฮ็ดของเฮาไปเป็นนี่แหละ เป็นการสั่งสมของมัน ตอนเช้าเฮาก็ออกบิณฑบาต มาจัดหม่องนั่ง นำหมู่นำพวก ผู้ใดอยู่ใกล้ก็ดี จัดปูอาสนะ ตั้งน้ำ ตอนเช้าก็เตรียมบิณฑบาต บิณฑบาตก็ต้องทรงฌานนั่นแหละ ผู้บ่ทันได้เป็นก็พยายามเบิ่งข้างหน้าเอา เดี๋ยวมันก็เป็นเองดอก อย่าลืมว่า ส่วนมากมันเป็นก่อนบวชเบิดนั่นแหละ แนวมื้อนี้ พวกกันเข้ามาอยู่นานๆ แล้วนะ ผู้อยู่นานๆ เขาก็ฝึกให้กันอยู่ เป็นก่อนแล้วล่ะ ผู้บ่ทันได้เป็นก็จั่งว่า จั่งให้เขาฝึกให้ การเดินบิณฑบาต เดินก้มๆ ลง โดยประมาณคือดูปลายจมูกตนเอง ศอกเดียว ถ้าแม่นสายตาเขาจะคุมอยู่ในศอกเดียว ถ้าเข้าไปในเมือง เวลาสิข้ามถนนก็จะเงยแหมข้างหนึ่ง ก็จะเงยเบิ่งพุ้น เบิ่งซ้าย เบิ่งขวา จั่งข้ามไป การทรงฌาน หนึ่ง สอง หนึ่ง สอง ไปเรื่อย ผู้บ่ทันได้เป็น ผู้เป็นแล้วก็ สอง สาม สอง สาม ไปเรื่อย ล้วนแล้วแต่เป็นการควบคุมความคิดเจ้าของ บ่ให้ไปปรุงแต่งแสวงหาความอยากได้ อยากดี อยากมี อยากเป็นกับไผเด้ นั่นแหละวิธีการหยุดภพหยุดชาติ ภพหมายถึงอารมณ์ความรู้สึกเฮานี่แหละ เว้าภาษาง่ายๆ เด้อ เวลาเฮามีความโมโห โกรธเกลียด หวังทำร้ายผู้อื่น ให้เสียชีวิตและทรัพย์สินทั้งคนและสัตว์ เวลานั้นเฮากำลังคิดนึกปรุงแต่ง อารมณ์เฮาสิเกิด บ่พอใจแม่นบ่ เวลานั้นน่ะภพมันเกิด แต่ว่าเป็นนิรยคติภพเด้ มีนรก มีเปรต มีสัตว์เดรัจฉานเป็นต้น เนี่ย อยู่นี่ละ วนไปวนมาอยู่นี่แหละ นี่แหละ คำว่าภพคืออารมณ์เฮาเอง บ่พอใจเรื่องนี้ บัดทางภพดีมีบ่ มี พอใจในความที่สิให้ทาน พอใจในการท่องบนสาธยายธรรมคำสอน พอใจในการสวดบทพระปริตรนี่ ถ้ามันตายตอนนั้น อารมณ์ตอนนั้นก็ไปสวรรค์ พอใจในการสิจับภาพพระ หรือจดจำภาพพระพุทธเจ้ามั่ง หรือจำภาพพระสงฆ์องค์ที่เฮามีความเคารพนับถือมั่ง หลวงปู่มั่น หลวงตาบัว ไปจั่งซี้ จำนึกไป ก็มีความพอใจไป นั่น ตัวนี้ก็เป็นภพ ตายแล้วมันต้องไปภพที่ดี ไปภพเป็นสุคติ มีสวรรค์พรหมโลกเป็นต้น บางทีนะ ได้ทั้งนั้น ถึงว่าแนะแนววิธีให้แต่ละองค์ สำหรับการบิณฑบาต บิณฑบาตมาแล้วก็มาวางบาตรนั่นนี่เรียบร้อย ก็รอตามเวลาถ้าฉันนั่นน่ะ คุยกันก็ต้องสนทนาธรรมตามกาลเวลาของมัน เว้าเรื่องธรรมะเอา เว้าอันใดบ่ฮู้ก็ถามผู้ฮู้ ผู้บ่ฮู้ก็ต้องตอบตามความเป็นจริงว่าบ่ฮู้ อย่าตั๋ว อย่าคาดคะเน อย่าด้นเดา เพราะบ่เอาเดา บ่ให้เอาการคาดคะเนประมาณจั่งซี้ บ่ให้เอา แต่ว่าบ่รู้คือบ่รู้ ถ้าว่ารู้ก็บอกตามความจริง หรือว่าแนะนำให้เฮ็ดเป็นโลดนะ บ่ให้เอาประมาณพวกนี้ เอาเป๊ะๆ เลย เอาจริงเลย บ่ให้รู้สึกว่านี่หยุด บ่ให้ว่า ผมบ่รู้โลด บ่รู้คือบ่รู้โลดนะ ลักษณะนั้น เวลาคุยธรรมะกัน หลังจากตีระฆังก็ขึ้นมาเตรียมตัว ขึ้นมา เวลาเฮานั่งอาสนะในการเลื่อนถาดอาหาร บ่ให้คุยกัน ให้ทรงฌาน ให้ดูลมหายใจของเอง ให้เกิดอาการปีติขึ้นให้ได้ แล้วก็ค่อยเลื่อนถาดไป เลื่อนถาดไป บ่ต้องเว้ากัน นั่นแหละ การฝึกตนเองเว้ย หลังจากฉันแล้ว ล้างบาตร ล้างนั่นนี่แล้ว เข้าทางจงกรมเจ้าของเอง ฝึกหัดไป ผู้เขาเจ้าชินแล้ว เขาเจ้า อันผู้เริ่มต้นใหม่ก็อย่าเพิ่งไปว่า เอ้า ผู้นั้นคือบ่เดินจงกรม ผู้นี้คือบ่เฮ็ดนั่นบ่เฮ็ดนี่ เขาเจ้าบ่เข้าใจแล้วว่าคำว่าสมาธินี่อยู่ในทุกอิริยาบถได้ทั้งนั้น ทำงานกุฏิ เฮ็ดห้องน้ำ ฉาบปูน ตอกตะปูเปิงๆ เขาเจ้าก็เฮ็ดได้แล้วนะ นั่นแหละคือบ่ทันได้ให้ว่ากัน ส่วนอันผู้บ่ทันได้ชินชำนาญน่ะ ฝึกให้ตัวเองชำนาญซะก่อน หลังจากล้างบาตรเรียบร้อย เก็บบาตรเรียบร้อยแล้วก็พากันเข้าทางจงกรม จนกว่าสิถึง 6 โมง เมื่อถึง 6 โมงแล้วก็บ่าย 3 ต้องลุกนะ ถ้าเฮาบ่ทันได้ชินนั่นนี่ก็ตั้งนาฬิกาปลุกเอา ขึ้นนอน 6 โมงนี่ให้ขึ้น เที่ยงนั่นแหละ ขึ้นนอน บ่าย 3 ลุกมากวาดตาด ว่ากวาดบริเวณกุฏิเจ้าของเอง กวาดบริเวณกุฏิเจ้าของเอง ถ้ามันมีหม่องกว้างอันเป็นทั้งศาลงศาลาก็มา ถ้าเบิ่งแล้วก็เฮ็ดรอบๆ ของเจ้าของก่อน หลังจากนั้นก็รอเวลาทำวัตรเย็น 5 โมงครึ่ง 5 โมงครึ่ง ทำวัตรเย็น คือว่าเฮามาปัดกวาดตาดแล้วก็กลับไปฝึกกับของเหมือนเดิมตัวละ รอเวลาอาบน้ำสรงน้ำก็ว่าไป 5 โมงครึ่งก็พากันมาทำวัตร ทำวัตรแล้วลงไปจั่งซี้ก็ฝึกนั่นฝึกนี่ให้กันนำตัวบัดนี้ หลังจากทำวัตรแล้วเฮาลงไป พระเฮาคุยกัน คุยเรื่องธรรมะนี่แหละ หรือฝึกกระดาษออกจากผ้ามั่ง ฝึกคืบมือตัวเองมั่ง วิธีอธิษฐานจิต เพื่อให้เกิดสิ่งใดสิ่งหนึ่งให้มันหยุดได้จั่งซี้ ข้ามบ่ได้จั่งซี้ อธิบายกันเอาเอง แล้วก็หลายๆ อย่าง ฝึกสอนกันไป แล้วก็หลังจากนั้นก็ขึ้นมาฟังธรรมแบบนี้ เนี่ย ถึงเวลานี่ก็คือมานั่งฟังอยู่แบบนี้แหละ อดเอา บ่แม่นว่าเฮานั่งคิดอยู่หั่นเด้ โอ้ย ยามใดสิเซา ยามใดสิเลิก มันเป็นการฝึกสมาธิในตัวเองอยู่แล้ว เพื่อให้จิตมันตั้งมั่น บ่ได้อย่างหนึ่งมันก็ได้อย่างหนึ่ง เฮานั่งอดเอาอยู่หั่นแหละ บ่เข้าใจก็ซ่าง ก็ได้ความเพียร ได้ความพยายาม ได้ความอดทน ในการสิดัดแปลงร่างกายเจ้าของเอง มันปวดแอว มันเจ็บขา ก็พลิกไปซะก่อน พลิกไปพลิกมาอยู่หั่นแหละ แล้วก็เป็นการนั่งดูลมหายใจตัวเองด้วย มีแต่แนวดีๆ ทั้งนั้นแหละ ดีนี่คือมันบ่ไปฆ่าไผดอก ความคิดนี่ไม่ไปทำร้ายเบียดเบียนให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน เลยเอิ้นบอกว่ามันบ่ไปฆ่าไผดอก ยิ่งเฮาอยู่กับลมหายใจได้ กับอุณาโลมได้ หรืออุณาโลมไปเลย ความรู้สึกในกายจุดนะจุดใดจุดหนึ่งไปเลย ก็เป็นฌานสองเป็นสามไปโลด นี่สบายมาก อันพวกนี้ พวกที่มีเครื่องอยู่แล้ว พวกนักภาวนามีเครื่องอยู่แล้ว เขาบ่เดือดร้อนวุ่นวายกับไผดอก นี่แหละคือจั่งเวลานี้เฮามาฟังธรรมแล้ว หลังจากฟังแล้วลงไป บ่ให้มาคุยกันอยู่ในโรงล้างบาตร บ่ให้คุยกัน ฟ้าวไปกุฏิของไผของมัน เพราะว่าหมู่อันนี้เขาเจ้าก็สินั่งต่ออยู่ หมู่อันนี้แหละ ฆราวาสทั้งหลายนี่แหละ เขาเจ้านั่งต่อ อยู่เฉพาะคนที่สิมาปิดไมค์ หรือเก็บของปิดไฟหมู่นี่แหละ นั่นแหละ แล้วนอกนั้นไปไส ไปทางจงกรมก็ได้ ไปทำสมาธิ ไปนั่งก็ได้ ไปยืนก็ได้ ยืนเดินนั่งนอน อันใดก็ได้ที่เป็นการฝึกสมาธิแห่งตนเอง นั่นแหละ จนกว่าสิฮอด 6 ทุ่ม ฮอด 6 ทุ่มแล้วขึ้นนอน ขึ้นนอน ตี 3 ให้ลุก ลุกล้างนงล้างหน้าแล้วเรียบร้อยก่อน พากันเดินจงกรมต่อ หรือสิอ่านหนังสือ หรือสิอันใดอันหนึ่งก็เฮ็ดไป แต่ว่าขอให้อยู่ในหมวดแห่งการภาวนา สิทำสมาธิโดยการเดิน สมาธิโดยการนั่ง สิสมาธิโดยการอ่าน จั่งซี้ได้ทั้งนั้น ตี 4 ตี 5 หรือแต่ส่วนมากเขาเจ้าก็มาตี 5 หรือเกือบตี 5 นะ เขาเจ้ามาตัก มาจัดอาสนะที่นั่ง ปูอาสนะต่างๆ หลังจากปูแล้วก็รอเวลาไปบิณฑบาต ก็เข้าควบเดิม ก็มีแค่นี้ บัดนี้ก็ผู้ใดก็เฮ็ด ผู้ใดก็ได้เด้ ผู้ใดเฮ็ด ผู้ใดได้ ได้ความอด ได้ความทน ได้ความเพียร ได้กำลังจิต ได้การละกิเลสตัณหาเจ้าของเอง บ่ได้บังคับ แต่อันนี้คือระเบียบ บ่ได้บังคับ เข้าใจบ่ล่ะ แต่คือระเบียบ ผู้บ่ภาวนามันอยู่บ่ได้ดอก มันสิมีในหั่นแหละ มีในความอึดอัด มีในความเสียดแทงในความรู้สึกตัวเอง ร้อนรนกระวนกระวายเอาเองดอก คนบ่ภาวนานี่ มันสิออกตัวอย่างใดอย่างหนึ่งออกมาเองนะ นั่นแหละ หลายๆ คน คือที่ผ่านมาเนี่ย คนบ่ภาวนา มันทั้งมีดอก บางทีก็อึดอัดในตนเอง กระวนกระวายในตนเอง อยู่บ่ได้กับหมู่ เขามีเครื่องอยู่ เจ้าของบ่มีเครื่องอยู่ สิไปชักจูงชักชวนให้ไปเว้าเรื่องโลกๆ เขาบ่เว้านำ เริ่มแล้วบาดนี้ รังเกียจกูบ่ ไปแล้วบาดนี้ เริ่มไหลออกนอกไปเรื่อย มันบ่ยากดอก เบิ่งคนภาวนาน่ะ มันบ่ได้วุ่นวายกับไผ แม่นคุยกันก็คุยอยู่ ก็คุยไปในทางที่บ่ทำร้ายกัน คุยลงตัวกันแล้วก็ไป ไปกับงานไผงานมันก็ว่าไป บางองค์เพิ่นก็อยู่กับ เอา เฮ็ดกุฏิวิหารซอยกันก็เฮ็ดไป จริงๆ มันบ่ค่อยมีงานอิหยังดอก ขึ้นอยู่กับตัวเอง แต่ว่าหลวงพ่อเน้น เอาให้เต็มที่โลดเด้อ บ่เฮ็ดงานนำหมู่ บ่เฮ็ดเวียกนำหมู่ก็ซ่าง แต่เบิ่งแล้วนั่งสมาธิอยู่ อ่านหนังสืออยู่ เดินจงกรมอยู่นี่ นี่หลวงพ่อมักอันนี้เลยล่ะ หั่งดี มักแบบนี้เลย บ่เฮ็ดหยังนำหมู่ก็ได้ ส่องเซาะ ส่องเซาะซั่น โอ้ย หั่งมัก นั่นแหละ หลายอันหลายอย่าง แต่ว่าถ้าภาวนาบ่เป็นแล้ว มันสิหาเรื่องตะแก้ตัวดอก อยู่บ่ได้ สิเป็นอึดอัด เป็นเสียดแทงในความรู้สึกตนเอง สิเป็นตำหนินินทาหมู่เพื่อนภิกษุด้วยกัน เอาไปมาลามมาฮอดตำหนินินทาด่าหลวงพ่ออาจารย์ไปอีก สารพัดแต่มันสิว่าดอก นั่นแหละ มันสิเป็นจั่งซั้น นั่นคือการส่งจิตออกนอก ผลอันเกิดจากการคิดถึงบุคคลผู้อื่น ปรุงแต่งเรื่องคนอื่นนะ เรียกว่าส่งจิตออกนอก การคิดปรุงแต่งเรื่องผู้อื่น จับผิดผู้อื่น จับไปจับมาจับผิดหลวงพ่อไปอีก แน่นอนอยู่แล้ว หลวงพ่อมันผิดอยู่แล้ว ถ้าบ่ผิดมันก็บ่มาเกิด ถ้ามันดีมันก็บ่มาเกิดคือกันนะ นั่นแหละ ลองเอาไปเทียบเจ้าของเบิ่งเด้อ แต่หลวงพ่อเองก็บ่เป็นคนดี อยากว่าล่ะ ถ้าดีมันสิมาเกิดนะ หาสแต็กหยัง นั่นแหละ แล้วก็เอาไปเทียบใส่เจ้าของ เวลาว่ากำลังด่าเพิ่นอยู่นี่ จั่งซั้นครับ คือเปรียบเทียบให้ฟัง บางองค์บวชเข้ามาแล้ว คอยตำหนิแต่ผู้อื่น พุ้น ได้ยินได้ฟังมาตั้งแต่บ่ทันบวช แต่ว่าบ่เข้าใจเสียแล้ว วินัยจริงๆ มาแนวใด ตั้งแต่การอุ้มบาตร ถือบาตร การใส่ถลกบาตร การเช็ดบาตร การคล้องผ้า มันธรรมดาบ่ ใส่ผ้าสบงแบบใด ให้เหนือสะดือแบบใด อยู่ระหว่างครึ่งแข้งแบบใด รองเท้าใส่บ่ให้ปิดบังหลังตีน บ่ให้มีหุ้มส้นไปจั่งซี้ พุ้นน่ะ มันบ่ธรรมดาเด้ แต่ละตอนบ่ทันบวชได้ยินองค์นั้นว่า องค์นี้ว่า ก็เอาจับมาด้อยค่ากัน เมื่อด้อยค่าองค์นั้นองค์นี้ ก็ให้ค่าองค์นั้นองค์นี้ไปละบัดนี้ เลยบ่เห็นเจ้าของซ้ำ ยกย่ององค์นั้น เพื่อจะเปรียบเทียบให้องค์ที่นี่ต่ำ จั่งซี้นะ ด้อยค่าองค์นั้น ยกย่ององค์นี้ไป ออกนอกความคิดไปปรุงแต่ง แล้วก็ตำหนิ ว่าคือขุดดินอยู่ซั่น คือถอนหญ้าอยู่ซั่น คือปลูกต้นไม้ซั่น คือก่อสร้างนั่นนี่อยู่ซะ ก็ว่าไป นั่นแหละ นี่มันสิเป็นส่วนมาก เอาไปมาอยู่บ่ได้ว่าข้อปฏิบัติบ่ดีก็มีเด้ อันตัวบ่ดีบ่เห็นแท้ มันตัวของเองอะนะ บ่เห็นเด้ สิเห็นผู้อื่นบ่ดี นั่นแหละพวกสารเลวก็ดี จักว่าล่ะ ถ้ามึงดีมึงสิมาหาเกิดโคตรพ่อโคตรแม่มึง จักว่า ส่วนมากมันจะเป็นจั่งซั้น นั่นแหละจึงบอกไว้ แต่ละคน คนภาวนาจริงๆ มันบ่มีคนเลวเด้ เพราะว่ามันบ่ไปติผู้ใดอยู่แล้ว มันก็อยู่ของมันเอง อยู่กับลมหายใจ อยู่กับความรู้สึกในกาย กายเวทนาจิต รวมแล้วเป็นจิตหนึ่ง รู้ความรู้สึกในตนเอง มันบ่ไปยุ่งกับไผ มีการพูดคุยก็พูดคุย เอออาอา แล้วก็ไป ถิ่มเร็วพวกนี้ คนภาวนาจริงๆ สิถิ่ม บ่มักนำเรื่องนั้นนี่มาคิดเด้ เออ แล้วไปนะ จั่งซั้นแล้ว แน่ คือว่าสิบ่นอนหลับ เออ หรือบักห่านี่ ใส่ละพ่อมัน ด่าพ่อมัน นั่นแหละ เออ นั่นมันกำลังเข้าฌานบ่นั่น ปลุกมันนำบ่ดูนั่น เออ ก็ดีคือกัน ประดับคอร์ด เก่งกว่าพวกนี้ก็แล้วกันนะ เขาบวชได้เนาะ พวกบวชบ่ได้อย่ามาคุย เออ เดี๋ยวต้องคุยไว้ก่อนเนาะ เก่งกว่าตาสินก็แล้วกันนะ เก่งกว่าอีตาขี้ร้ายไซมอนนี่ ปลาคาร์ฟ เออ เพราะเขาบวชได้ เขาฉันทีเดียวกินทีเดียวได้ เขานอนเฝ้าวัดเฝ้าวา เฝ้าไปเป็นสาธารณกุศล แต่คนผู้อื่นได้ แต่ของเฝ้าแต่เฮือนนั่นแหละ ตาสินก็เฝ้าฮิปโป เนาะ ตาสิน ย่านฮิปโปเสีย มันคือเข้าป่า จั่งซั้นตั๊ว นั่นแหละ อันนี้พูดถึงว่า พวกบ่บวชน่ะ จะมาหาด้อยค่าเขาเจ้าเด้ เบิ่งเจ้าของดู ตัวเองเฝ้าสมบัติเจ้าของเอง บ่อาจสามารถสินำไปแจกสู่สาธารณชนได้ แต่ว่าภิกษุสงฆ์สามเณร แม่นแนวใดก็ซ่าง เขาสามารถรักษาของเป็นสาธารณะได้ แม่นเขาสิบ่บรรลุหยังก็ซ่าง เลว เขาก็รับกรรมเขาเองดอก เออ อย่าไปแย่งเอาความเลวของเขามาเป็นของของเด้ ส่วนมากมักติ นอนนำลูกนำเมียอยู่นั่นน่ะ เออ หาลักของคนอยู่นั่นน่ะ อันนั้นอันนี้หลายอันมักติ แต่ว่าบ่เคยเบิ่งเจ้าของเอง ไปตำหนิผู้อื่น นั่นแหละ เฝ้าก็เฮือนเจ้าของ แต่เฮือนเจ้าของให้ผู้อื่นไปอยู่นำได้บ่ล่ะ แต่วัดเขาให้อยู่นำได้เด้เนาะ เนี่ย เต็มอยู่นี่แหละ คือพวกเฮามาอยู่จั่งซี้แหละ เออ แต่ว่าแน่ เอาคนอื่นไปอยู่เฮือนเจ้าของหลายๆ จั่งซี้ได้บ่ล่ะ เนาะ นั่นแหละ ให้สำนึกสำเนียก อย่ามาหาดูถูกหมู่ เขาเจ้าเสียสละตัวเอง สืบต่อธรรม รับใช้ธรรมเด้ ถ้าบ่มีหมู่พระสงฆ์ เอ้า สิเอาธรรมะตัวใดมาสอน บ่มี นั่นแหละ อย่าเย่อหยิ่งไผก็เลย ภาษาส่ำนั้น สาหากินส่ำตาย นั่นแหละ บอกเตือนไว้พวกอัน เฮ็ดอิหยังล่ะ พวกมาหาด้อยค่าหรือให้ค่า เมื่อมีการให้ค่าองค์หนึ่ง ถูกใจองค์หนึ่ง ก็ต้องด้อยค่าอีกองค์หนึ่ง ทั้งสองนี่แบกรับทั้งสอง เออ เป็นจั่งซั้น อย่างหนึ่งพวกวางจิตเป็นกลางบ่เป็นนะ เคารพครูบาอาจารย์องค์หนึ่ง เกลียดอีกองค์หนึ่ง คิดว่ามันสิปล่อยวางได้ ปล่อยบ่ได้เด้นั่นน่ะ เมื่อเคารพองค์นี้แล้วก็เกลียดอีกองค์หนึ่ง ด้อยค่าอีกองค์หนึ่ง เออ ไปจั่งซั้น ส่วนมากก็คือไปทางอบาย แต่ว่าเข้าใจว่าตัวเองปฏิบัติธรรม ตัวเองกำลังด่าอีกองค์หนึ่ง เพื่อสิยกอีกองค์หนึ่ง เลยบ่ฮู้จักเจ้าของซ้ำ เจ้าของเมา เจ้าของหลงเด้นั่น จั่งซั้น ซึ่งเป็นอันมาก เยอะ แล้วก็ไปหาทำงานหาเงินมาเลี้ยงครอบครัวคือเก่านั่นแหละ เออ จั่งซั้นตั๊ว แล้วเขาพวกนี้เขาพยายามสละละกิเลสของเขาเอง นะ เณรนี่เขาเก่งกว่าพวกบ่บวชก็แล้วกันนะ เนาะ แม่นเบิดนี่แหละ ถ้าเก่งก็บวชนั่นตั๊ว เนาะ ตาสิน เออ แต่ตาสินแล้วยังบ่เก่ง ตอนเณรน้อยมื้อนี้ นั่นแหละ โอ้ย มันบ่แม่นธรรมดาเด้ การบวชเนี่ย พระวินัยมันยิบคือหยังนี่เด้ พระวินัยมันแบบติงบ่ได้ มันเลยจะเอาเข้าคักๆ เอา นั่นแหละ นั่นแหละ แล้วเพิ่นจั่งมีการแสดงอาบัติ มีการปลงอาบัติ มีการยอมรับความผิด บอกบริสุทธิ์กับตนเอง ว่าตัวเองทำผิดแบบนี้แบบนี้ จงตักเตือนผมด้วย ในการครั้งต่อไปผมจะไม่กระทำอีก นี่ก็ว่าไป คำแปลมัน นั่นแหละ แต่ก็มีความแก้ได้อยู่ดอก แต่ว่าหังบ่แม่นให้ตั้งใจเฮ็ด ตั้งแต่ฉันข้าวฉันอาหาร ให้เฮ็ดเป็นคำๆ อีกเด้ เนื้อติดกระดูก หรือเนื้อแข็งมีเอ็น ดึงเลย คือปกติพวกเฮากินตอนเฮาบ่ทันได้บวช ขาไก่นี่ดึงเลย ฉีกเลยแม่นบ่ ซดน้ำก็โกกากเลยแม่นบ่ ผักก็ม้วนเข้าไปเลยได้สบาย บักม่วงก็แห้น ข้าวโพดก็แห้นเลย แทะเลย แห้นเล็มเลย กากตาดตาดเลย ผักบุ้งก็ม้วนๆ เข้า บักถั่วก็แงะๆๆๆ เข้าได้เลย แม่นบ่ล่ะ แต่ว่ามาบวชแล้วบ่เป็นจั่งซั้นเด้ ต้องสำรวมระวังในการพิจารณาฉันอาหารเด้ บักถั่วก็หักเป็นคำๆ ประมาณสองข้อมือเท่านั้น สององคุลิมาล สององคุลี หมายถึงสองข้อมือ อย่าให้ยาวเกินนั้นจั่งซี้ การห่มผ้าก็อย่าให้ใต้สะดือลงมา ให้เหนือสะดือขึ้นมา หนึ่งองคุลี เป็นอย่างต่ำ หมายถึงข้อมือล่ะ คุลีแปลว่าข้อมือ และทรายที่มันตกลงมาก็อยู่ในระหว่างครึ่งแข้ง ก็พอดีงามแล้ว อย่าให้เลยขึ้นมาหาหัวเข่า บ่งาม ไม่เหมาะไม่สม เวลาไปหั้นมานี่ ก็ให้ปิดไหล่ เข้าในบ้าน แต่เข้าในบ้านก็ต้องอาศัยห่มผ้าจีวรคลุม ปริมณฑล ห่มคลุม เวลาเฮาอยู่ในวัดในวาอารามของเฮาเอง ก็ต้องมีผ้าผืนที่สามเหมือนกัน คือผ้าอาบน้ำฝน หรือผ้าบริวารเฮานี่แหละ เฮาปกคลุมไหล่ไป ไว้แต่เช็ดปงเช็ดปาก หรือปูนั่งมั่งก็แล้วแต่ได้ทั้งนั้น เนี่ย มันบ่ธรรมดา พวกอันบ่ทันได้รู้ บางทีพระพี่เลี้ยงเพิ่นก็บอกไปหลายอย่างอยู่ดอก เสริมขึ้นมา เป็นเนื้อ นี่ บ่ให้ใช้ปากฉีก จักว่า ให้เฮ็ดออกเป็นชิ้นๆ เฮ็ดตอนน้อยๆ คำเล็กๆ จั่งซั้น แล้วก็เป็นเนื้อติดกระดูก แคะออกซะก่อน พวกนี้ ผลไม้ ให้เฮ็ดเป็นคำๆ อย่างเช่นข้าวโพดก็บ่ได้ให้แทะให้แห้น บ่ให้แห้น บ้านเฮาเอิ้นว่าบ่ให้แห้น ถ้ามันเป็นฝักที่เขาบ่ฝาน เฮาต้องเลาะออก จักว่าล่ะ เลาะออกทีละในนั่นแหละ แกะๆๆๆ ออก แล้วจั่งค่อยใส่มือ กรอบเอาแบบนั้น เป็นมะม่วง ถ้าเขาบ่ปาดบ่ฝาน ให้เอาช้อนตักเอา จั่งซี้ ให้เป็นชิ้นๆ หมากถั่วก็อย่างว่า ผักที่มันเป็นเครือยาวๆ แล้วก็ก่อนที่นั้นเขาก็สิกัปปิอยู่แล้ว หมายถึงว่าทำเป็นสิ่งที่สมควรถูกต้อง กัปปิยังภันเต เขาก็กัปปิยังกะโรหิ เขาก็สิว่ากัปปิยังภันเตเอง อันนี้สมควรแล้วนะ เหมาะแล้ว ควรแล้ว ที่จะนำมากินมาฉันมาดื่มได้ ก็ถามกัน พุ้น สุทางหน้าของเรา เขาสิถามกันเองดอก ส่วนอันพวกนี้กินหมากม่วงจั่งซี้ บ่ให้แห้น บ่ให้แทะ ข้าวโพด หมากเงาะ หมู่นี้ แกะออกมา แล้วก็ค่อยฉีกๆ เอาในมันออกนะ หมากแตงโมก็บ่ให้กัดเด้ ตะกี้เฮากัดเกิบๆๆ แล้วแม่นบ่ล่ะ อันนี้หักออกมาเป็นชิ้นน้อยๆ พอดียัดเข้าปากได้ หมากแตงโม หมากม่วง หมากเงาะ หมู่นี้เหมือนกัน ลิ้นจี่ หมู่นี้แหละ เฮ็ดออก แทะเอาในมันออกอะ ถ้ามันใหญ่เกินไป ยัดเข้าปาก ตาดูนบ่ได้ ต้องฉีกขึ้นครึ่งหนึ่ง ค่อยๆ กินไปจั่งซั้นแหละ เพื่อความสำรวมระวังให้รู้สึกโต จุดหมายคือรู้สึกโตพร้อม ผ้า เวลาเฮาห่มนี่ อย่าให้มันตกเด้อ ผ้าลูกบวบเฮานี่ ถ้ามันตกปุ๊บ ให้เข้ามารู้สึกตัวเอง แล้วก็พันขึ้นใหม่ พับใหม่ เหน็บไว้ใหม่ เนี่ย ง่ายๆ หนึ่งดอก เหน็บไว้ ถ้ามันตกแต่เซะลงไปอีก แปลว่ารสชาติอาหารนั่นน่ะ คุมหัวเฮาแล้ว เฮากำลังเมากับความหิว เฮากำลังเมากับรสชาติอาหาร กำลังหวาน กำลังแซ่บ กับปิ้งไก่แล้ว จักว่าล่ะ กับปิ้งไก่ กับลาบปลาแล้ว อาหารให้ว่าอาหาร ความจริงบ่ได้ให้ว่า บ่ให้ว่าลาบหมู บ่ให้ว่าลาบเป็ด บ่ให้ว่าปิ้งไก่เด้ ถามปู่ไหวอยู่ เข้ากับหยังปู่ไหวน่ะ หลายอย่างอยู่ครับ มีหยังแหน่เดี๋ยวนี้ ลาบหมูก็มี เพิ่นว่า ปิ้งปลาดุกพร้อม ลาบปลาดุกนำ ว่าซั่น ซุปหน่อไม้นำจะบ่ ครับ ว่าซั่น อาหาร เพิ่นให้ว่าอาหาร นั่นแหละ ปิปฏิสังขา โยนิโส ปิณฑปาตัง ปฏิเสวามิ นั่น เพิ่นให้ว่าอาหาร เราจักฉันอาหารนี้ กินอาหารนี้ เพื่อยังอัตภาพนี้เป็นไป เพื่อความระงับดับเวทนาได้เท่านั้น บ่ได้กินไปเพื่อความประดับประดา บ่ได้เมามัน บ่ได้เป็นไปเพื่อส่งเสริม เพื่อให้จิตเกิดมีกำลังอย่างใดอย่างหนึ่ง เพื่อส่งเสริมแห่งราคะ นี่ความหมายมัน ก็เลยต้องมีแบบนั้นแหละ ใส่ผ้าก็เหมือนกัน อยู่กุฏิก็เหมือนกันนะ ฉันยาก็เหมือนกัน ยารักษาโรค ยาแก้ปวดนั่นแหละ เหมือนกัน จื่อเอาเด้อ มันบางอย่างมันก็เว้าบ่เบิดเด้ ซี้นหมูตอนบักใหญ่ก็ว่ามันฉีกแห้งแงกๆ เด้ นั่นแหละ ค่อยๆ เฮ็ดไป ให้เฮาเฮ็ดอย่างระมัดระวัง เวลาเฮาฉันปลา เนื้อปลานี่ ให้เบิ่งก้างดีๆ เด้ ที่เป็นหยังเพิ่นให้เฮา พวกเฮาซ่าๆ นี่ เพิ่นเป็นห่วงสุขภาพเด้ เพิ่นโภชนาการคือหยังเด้ พระพุทธเจ้า จักบ่ล่ะ เนื้อดิบก็ห้ามฉันเด้บัดนี้ ทุกดิบเด้อ บ่สิกุ้งดิบ ปลาหมึกดิบ หอยดิบ หยังล่ะที่มันดิบน่ะ เนื้อดิบน่ะ กินได้แต่หลวงพ่อเนาะ ตัดสิน กินลาบงัวเด้ ซกเล็ก นั่นแหละ เพิ่นบ่ให้กินแปลว่าหยัง เพิ่นห่วงสุขภาพ เพราะมันมีพยาธิ เข้าใจบ่ล่ะ มันมีพยาธิ ขนาดนั้นเด้ เพิ่นเป็นคนละเอียดละอ่อนในสุขภาพ เพิ่นอย่างนี้เด้ ถ้ามีพยาธิมันก็ต้องฆ่าพยาธิตั๊วเนาะ จั่งซั้นแหละ เนื้อดิบทุกอย่าง บ่ว่าสิเป็นปลาแดกก็ซ่าง ต้องไปเฮ็ดมันสุกก่อน นั่นคือต้องกัปปิ เรียกว่าเฮ็ดอันควร เนื้อดิบทุกอย่าง จักว่าล่ะ ส้มปลานี่ก็ต้องปิ้ง ต้องทอด ส้มงัวมื้อนี้ก็ต้องปิ้งต้องทอดเด้ บ่แม่นหลวงพ่อเที่ยง หลวงพ่อเที่ยง นั่นแหละ หลายอย่างเขาต้องเฮ็ดให้สุกทั้งเบิดนะ อาหารทุกอย่างต้องเฮ็ดให้สุกนะ บัดนี้พวกผักพวกนี้ก็ต้องกัปปิ ที่เกิดด้วยรากด้วยเครือด้วยใบหรือหยังก็แล้วแต่ ต้องเฮ็ดให้เป็นของอันสมควร พระผู้อยู่หัวแถวนี่ถามดอก เขาสิเด็ดของเขาดอก พวกผักบุ้งนี่ เกิดโดยเครือมันน่ะ หักป๊อกออกมาโลด เกิดโดยเมล็ดก็ต้องจิกเข้าไป หรือใช้มือเล็บหยิก หรือช้อนซักไว้ก็ว่าไป ต้องกัปปิเบิดนั่นน่ะ สิ่งที่มันเป็นเกิดโดยเครือ ด้วยเมล็ด ด้วยหลายๆ ด้วยนั่นแหละ ต้องเฮ็ด ผักที่เป็นใบใหญ่ๆ ผักกาด มื้อนี้ ผักบุ้ง มื้อนี้ก็ต้องหักลงมา ป้อมๆ เข้า ให้มันเคิ่งคำน้อยๆ พอดีมอมเข้าปากได้ ต้องระมัดระวัง ฉันไปเรื่อย แล้วผ้าตกปั๊บ ต้องฮู้เมื่อตัวเอง ต้องรู้สึกตัวขึ้นมา พันผ้าใหม่ นี่ ดึงเหน็บไว้ นี่ ฉันไปต่อไปโลด ได้ทั้งนั้น ให้ระวัง นั่นแหละ ถ้าเป็นการสำรวมระวังในการทำความรู้สึกตัว รู้สึกโดยนอก รู้สึกโดยในก็ว่าไป รู้สึกโดยนอกคือรู้สึกทางกายภายนอกเฮา รู้สึกโดยในคือรู้สึกโดยลมหายใจ หรืออุณาโลม หรืออาการปีติเกิดขึ้น นี่ นั่นแหละ เพิ่นว่าซั่นสิว่ากายในกายบ่ เวทนาในเวทนาบ่ จิตในจิตบ่ นั่นแหละ ล้วนแล้วแต่เป็นสติปัฏฐานทั้งเบิด สติปัฏฐานสี่เบิด นั่นแหละ อย่างน้ำ บาดนี้ น้ำนี่ บ่แม่นให้ยืนกิน บ่ให้ย่างกิน ไม่ให้ยืนกิน ไม่ให้เดินกิน ต้องนั่งกิน บ่ว่าสิตามสถานที่ต่างๆ เวลาเฮาสิกินน้ำฉันน้ำ เฮาต้องนั่งลงซะก่อนกิน เยี่ยวก็เหมือนกัน ต้องนั่งลง เยี่ยวก็เหมือนกัน แม่นสิเยี่ยวในห้องน้ำก็เหมือนกัน ต้องนั่งลงเหมือนเดิม นอกและใน นอกห้องน้ำ ในห้องน้ำก็ต้องนั่ง จั่งซั้นเด้ แล้วก็น้ำ ถ้ากินไม่หมดในขวดนั้น ต้องถือรับผิดชอบตัวเอง ผู้ใดถิ่มขวดน้ำที่ฉันไม่หมดเป็นอาบัติ เข้าใจว่าล่ะ พวกเจ้ายังกิจให้เกิดอกุศล คือเรียกว่าปาจิตตีย์เด้ มีสัจจคิปาจิตตีย์ถึง 30 ข้อเด้ แต่ละคำว่าข้อ คำว่าข้อ ด้วยเหตุ เพิ่นเรียกว่าด้วยเหตุ ให้นัยยะ ต้องถือไปฉันให้เบิด แล้วก็ต้องเก็บขยะของตัวเองด้วย ผู้ใดไปหลงๆ ลืมๆ ไว้ นั่นแหละ จั่งว่าให้ถือไป แล้วเอาไปขยะที่มันมีที่หน้ากุฏิตัวเองก็ต้องมีตัวทิ้งขยะของตัวเองพร้อมนะ บ่แม่นปล่อยปละละเลยขึ้นตั้งไว้ทั่วทีปบ่ได้ นั่นแหละ มันภาวนาบ่ลงก็สังเกตเจ้าของโลดเด้อ ผิดหยังน้อกูนี่โลดเด้อ หลายกะดอก แล้วผู้ใดว่ามันง่ายบัดนี้การบวช ฉันน้ำ ฉันนม อาหารเฮาก็ฮู้อยู่แล้ว ตัวว่าตะวันเลยหัวขึ้นไปนี่ ก็เป็นวิกาลแล้ว คำว่าแจ้งวันใหม่ บ่ได้เอาตามโลกเด้ บ่ได้เอา 6 โมงเช้า บ่ได้เอา 6 ทุ่มเป็นมื้อใหม่เด้ จากเห็นลายมือนี่ นี่แจ้งวันใหม่แล้ว เห็นลายมือเนี่ย แล้วก็เมื่อเห็นลายมือแล้ว มันเอิ้นว่าวันใหม่ ยาวไป ถ้าตะเว็นเลยหัวขึ้นไป เพิ่นก็เรียกว่าวิกาล บ่ให้ฉันต่อไป ฉันได้แต่น้ำ จักบ่ล่ะ จนถึงค่ำมืดปืดตาเข้ามาแล้ว จนกว่าจะแจ้งวันใหม่อีก เห็นลายมือเหมือนเดิม นี่จั่งเรียกว่าแจ้งวันใหม่เด้อ ตะกี้พวกเฮาพากันบ่จักหยัง โมเมเอา พวกบ่มีข้อวัตรปฏิบัติ บ่จักธุดงควัตร 13 บ่จักอิหยัง ก็คือว่า 6 ทุ่มเนาะ ตาสิน 6 ทุ่มปั๊บ วางได้เฮา ซอยซกเล็กได้เฮาโลดแล้วเนาะ ซุบดอกจาน ทั้งนี้ก็เว้า ดอกจานแม่มึงบอก ไปฆ่างัวนำเขา ดีว่าดึงขานำเขา ซอยเขามันนานแล้ว ปาดเอามึงนี่ให้ก่อนหน้ามันหิวนี่เนาะ ธรรมดาบ่ จั่งซั่นแหละ เราคิดว่าเขาสิมีมรรคมีผลบ่ นั่นจั่งซั่น บ่ได้มีเด้นั่นน่ะ แต่ว่าก็ดีอยู่ส่วนหนึ่ง เขารักษาวัด เขานอนเฝ้าวัด นอนเฝ้าวัดได้ อย่าไปว่าเขา เฝ้าไว้ให้คนมีปัญญามาศึกษาแล้วเขาฝึกหัดปฏิบัติ เขาก็ได้อานิสงส์นั่นแหละ คนที่ว่าฝึกหัดปฏิบัติ เฝ้าวัดเอาซื่อๆ ก็เปรียบดุลว่าบุคคลผู้รับจ้างเลี้ยงโคเด้อ เลี้ยงงัวซื่อๆ อาศัยได้กินข้าวมันเป็นค่าจ้าง แต่ว่าบ่เป็นเจ้าของงัว ไม่เป็นเจ้าของโค บ่สามารถฆ่าหรือขายหยังนี่ได้เลย นั่นคือบ่ได้มรรคผลนั่นเอง ส่วนมากสุดท้ายก็ตายลงไปนรก คือตาสินนี่ไปนรกแน่นอนอยู่แล้ว ตาสินบวชนี่ ปาหำอาบน้ำ บ่ให้ปาหำอาบน้ำเด้อ อยากบ่ล่ะ ต้องใส่ผ้า เข้าพรรษาให้อธิษฐาน อธิษฐานวันที่เข้าเลย นี่ อธิษฐานวันที่เข้าพรรษา ให้อธิษฐานเป็นผ้าอาบน้ำฝน เข้าใจบ่ล่ะ มันมีคำอธิษฐานในหั่นแหละ ไปอ่านเบิ่งเอา หลังจากออกพรรษา ให้ปัจจุทธารามิเอาออก แล้วอธิษฐานเป็นผ้าบริวาร หมายถึงผ้าอาบน้ำฝนเด้อ ขนาดนั้นเด้ มันบ่ธรรมดาเด้พวกเจ้า ใส่ผ้าหยังก็ตาม ต้องทำจุดหมาย เป็นจุดๆ เอาไว้นะ ทำมาร์ก ทำจุด เพื่อบ่ให้มันหลงกัน ก็ว่า เพื่อให้เข้าใจว่าเนี่ย เฮาอธิษฐานก็สามครั้งแม่นบ่ล่ะ ก็จุดๆ จุดๆ จุดๆ ไปตามผ้าเอาไว้ ตามชายของผ้า แล้วทำให้เสียสีนั่นเอง เฮ็ดให้เสียสีเพื่อสิใส่นั่นเอง ทั้งเบิดก็เอิ้นว่าผ้าบังสุกุลนั่นแหละ เฮ็ดให้มันเสียสีซะก่อน ก่อนที่สิใส่นะ บ่ได้ให้ใส่ฟุ่มเฟือยเด้ ผ้าก็ดี ให้ใส่ได้ตามมี บ่แม่น โอ้ ผ้านี่ดีเว้ย เปลี่ยนแล้วเปลี่ยนอีก เปลี่ยนแล้วเปลี่ยนอีก คือแก๊งผ้าดำนั่น ย้อมแล้วย้อมอีก แม่มึงวะ อาทิตย์ละ 4-5 พัน ซื้อสีย้อมผ้า นี่หัวหน้านี่ ปู่ศรีนี่ เตเสะอยู่ดี เห็นบ่นี่ หัวหน้าแก๊งผ้าดำประคำใหญ่ โอ้ บ่งามเว้ยสู เอาใหม่ พากันย้อมเบิ่ง ถืกด่าซ้ำ นั่นแหละ นั่นแหละ มันมีหลายอย่าง เว้าเรื่องข้อวัตรปฏิบัติของภิกษุนักบวช เฮาก็ยึดในธุดงควัตร 13 ข้อไว้ อย่างน้อยเฮาก็บิณฑบาตทุกมื้อมั่ง ฉันในอาสนะเดียวมั่ง ฉันอยู่ในบาตรมั่ง หรือเมื่อวางมือจากบาตรแล้วบ่ฉันอีก จั่งซี้ นี่ก็เป็นธุดงค์แล้ว จักบ่ล่ะ เป็นธุดงค์แล้ว ธุดงค์มันแปลว่าเครื่องละกิเลส เครื่องข่ม หรือเครื่องฆ่ากิเลสเด้ ธุดงค์ บ่แม่นย่างไปนำป่าเด้ สิบอกให้ หลายๆ คนเขาว่าย่างไปนำป่าเอิ้นธุดงค์ พระธุดงค์โลดเด้ อันนั้นจาริก จาริกไปตามชายป่า ถ้ำเงื้อมผา นั่นเอิ้นว่าจาริก เป็นจั่งซั้น คำว่าธุดงค์คือการทำข้อวัตรปฏิบัติฆ่ากิเลสเจ้าของเอง นั่นเอิ้นว่าธุดงค์ จั่งซั้น เกี่ยวกับฉันอาหารก็พอเข้าใจ อาหารดิบเพิ่นบ่ฉันเด้ ช้าง ม้าบ่ ช้าง เสือเหลือง เสือโคร่ง เสือดาว มนุษย์ ช้าง หมี จั่งซี้ เพิ่นบ่ฉัน งู ไปจั่งซี้ เนื้อมนุษย์ แล้วก็เนื้อดิบ เนื้ออีกอย่างหนึ่งหมายถึงสี่อย่างอันนี้ เดี๋ยว ยังละลืมแล้วเนี่ย พวกเสือเหลือง เสือโคร่ง เสือดาว ช้าง ม้า หมี มนุษย์ งู หมา อีกอันหนึ่ง หยังน้อ อีกอันหนึ่ง อีกอันหนึ่ง นั่นแหละ ลืมแล้ว ราะมันบ่ค่อยมีให้เฮากินดอก แม่นซั่น มันก็เลยลืม บัดนี้ในสี่อย่างทำไมอีก เนื้อที่รู้ว่าเขาฆ่าเพื่อตนเองก็ห้าม เข้าใจบ่ล่ะ ส่วนมากที่เฮาเห็นน่ะ พวกไปกินข้าวป่าเนาะ บ้านตาสินนี่แหละ ไปเด้อ สิกินข้าวป่าเด้อ เดี๋ยวสิลาบปลาดุก ไปล่ะ รู้จักว่านั่น ปลาเผาเนาะเฮา ไปล่ะพวกผีบ้านี่ เพิ่นว่า นั่นแหละ เนื้อที่รู้ว่าเขาฆ่าเพื่อตน ห้ามเอา ห้ามฉัน จักว่าล่ะ คือบางคน เพิ่นดีใจ เพิ่นได้นั่นน่ะ โอ้ย ลาบปลาให้หลวงพ่อเด้อ เฮ็ดเฉพาะเจาะจงหลวงพ่อซั่น เออ กูบ่ได้กินดอก แต่มึงเว้าแนวนี้ เข้าใจบ่ เขา คือเขาเคารพหลาย เขาย้านบ่ฮู้ว่าเขาเฮ็ดเพื่อเฮานะ เฮ็ดพิเศษให้หลวงพ่อเลยเด้ นี่ เนี่ย ลาบปลานี่ว่าซั่น เออ กูได้กินอยู่ดอก ก็แบบนี้ นั่นแหละ โดยพระวินัยแล้ว เพิ่นบ่ให้รับ เข้าใจบ่ล่ะ ห้ามรับ ห้ามฉัน เอ้ย ให้รับอยู่ แต่ว่าห้ามฉัน เฮาก็ให้ผู้อื่นเอาตัว ผู้เขาบ่ฮู้ยิน รู้ว่าเขาฆ่าเพื่อตนเอง สงสัยว่าเขาฆ่าเพื่อตน เข้าใจบ่ล่ะ มันซั่นเด้ หมู่นี้ห้าม เนื้อดิบ หมู่นี้ห้าม ห้าม หยังอีกล่ะ สี่อย่าง ห้ามฉัน พวกนี้ เขาเฮ็ดจำ อีกอันหนึ่งมันหยังล่ะ เนื้อดิบ เนื้อที่รู้ว่าเขาฆ่าเพื่อตน แล้วสงสัยว่าเขาฆ่า สมมติว่า เฮาไปบิณฑบาต ได้ยินเสียงเขาปาดคอไก่ฮ้อง ออก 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 อยู่นั่นน่ะ กลับมาฮอดปุ๊บนี่ อ้าว มีอาหารที่ตามส่งมาภายหลัง เป็นแกงไก่ เข้าใจบ่ล่ะ ไก่อยู่ไสก็ซ่าง ห้วย บ่แม่นไก่ตัวนั้นบ่เนาะนี่ ห้ามฉัน แต่ว่าเราเวียงไปเลย นั่นแหละ หมู่พระเฮาเด้อ ฟังเอา บ่แม่นของง่ายเด้ อันสิมาเว้าว่าให้พระสงฆ์องค์เจ้านี่ เอาปฏิบัติเด้ อันพวกบ่ปฏิบัติก็ซ่าง อย่างน้อยเฮาก็ย้องเขาอยู่ว่า นอนเฝ้าวัดได้ เฝ้าหนังสือพระไตรปิฎกไว้ได้ เฝ้าศาลาไว้ได้ ปัดกวาดมั่งเป็นบางครั้งคราว แม่นสิคร้านก็ซ่าง แต่มันก็รักษาวัตถุต่างๆ อันเป็นศาสนวัตถุได้ นะ ทั้งเบิดนี่ให้อย่า ทั้งเบิดนี่ก็คือว่าอย่าให้คนไปประมาท อย่าไปประมาทกันเถาะ ถ้าเจ้าของเก่งอะ คือบ่บรรลุให้เขาโลดเนาะ พวกเรียนรู้ พวกมีความรู้หลายๆ แม่นสิจบ ป.ท. ใดก็ซ่าง นักธรรมใดก็ตาม อย่าไปหาว่าเขา ถ้าเก่งคือบ่เฮ็ดให้เขามีชีวิตที่ดีขึ้น มีอยู่ความอยู่ดีกินดี มีความสุข มีสุอย่างโลด แล้วก็บรรลุให้เขาเลย นั่นแหละ ทั้งเบิดนี่มันสิไปเว้าไปก็ซ่าง แต่ของได้เป็นคนทุกข์หนัก เพราะว่าไปตำหนิผู้อื่นอยู่จั่งซั้น เขาก็บ่ไปปล้นจี้ฆ่าผู้ใดดอกเว้ย อันนี้เป็นแค่เรื่องเอามาตักเตือนกัน เตือนซื่อๆ เด้ แล้วแต่จะเฮ็ดได้ก็เฮ็ดโลด กรรมนั้นตกแก่ผู้กระทำ กรรมนั้นตกแก่ผู้มีเจตนา กรรมนั้นตกแก่ผู้มีจิตเจตนาที่แม้นจะอิจฉาริษยา กล่าวตู่ใส่ร้าย หรือยกบทนั้นบทนี้มาเพื่อที่จะด้อยค่าเขา ตัวเองแหละเป็นคนแบกนะ นั่นแหละ คนเรียนหนังสือจบปริญญาตรีโทเอก เป็นด็อกเตอร์ เป็นหมาหว้อ เป็นโคตรแม่งหยังก็ซ่างเถอะ ส่วนมากถ้าไปด้อยค่าคนอื่น ไปดูถูกคนอื่น มันคิดอยู่บ่ว่า ที่เรียนมาสูงๆ ที่มีเงินเดือนหลายๆ ที่มียศถาบรรดาศักดิ์ ในสิ่งที่มึงมีนั่นน่ะ มึงทำให้ชีวิตของผู้อื่นดีขึ้นได้ไหม ทำให้คนอื่นรวยไหม ทำให้คนอื่นมีชีวิตเป็นอยู่ดีบ่ มึงเอาไปข่มคนเฮ็ดหยัง จักว่าล่ะ นี่เอาไปสอนเจ้าของนำ พวกที่เย่อหยิ่งว่าเจ้าของเรียนสูง ไปหาด้อยค่าดูถูกคนนั้นผู้นี้ ถ้ามึงเก่งดีๆ มึงอยากให้คนเคารพนับถือ มึงก็เฮ็ดให้เขารวยติ เฮ็ดให้เขามีนาหลายๆ โลดก็ได้ ให้เขามีรถหลายๆ เขามีทองหลาย เงินหลายๆ นั่นแหละ เอามาเทียบตัวเอง ตัวเองดีบ่ แบบนั้น จั่งไปหาว่าผู้อื่นนะ เรื่องธรรมะก็เหมือนกัน ที่คอยจับผิด ผิดอาบัตินั่นอาบัตินี่นะ ที่ตัวเองบ่ได้บวช พระเท่านั้นถึงจะปรับกันได้ ว่ารู้จักสิ่งที่เป็นฐานะและอฐานะ ฐานะในของเจ้าเป็นเพศเดียวกัน หมายถึงภิกษุภาวะเหมือนกัน แต่ของไม่ใช่เพศทางสมณะ ไม่อาจสามารถที่จะพูดได้ บ่แม่นยกข้อนั้นยกข้อนี้มา มีแต่ผู้เก่งๆ คนที่สืบทอดศาสนาโดยตรงคือภิกษุนักบวชเท่านั้น ถ้าบ่มีภิกษุนักบวชสืบเอาไว้ได้นี่ เอา มันสิบ่มีเด้คำว่าธรรมะ คำว่าพระพุทธเจ้านี่ก็สิบ่มี คำว่ามรรคผลนิพพานบ่มีเลย นั่นแหละ นี่คือให้เอาไปสำรวจเจ้าของเองเด้ หรือสิด้อยหลายกว่าเก่าก็ซ่างแม่งดอกว่า เฮาเว้าให้ฟัง เฮ็ดบ่เฮ็ดก็ซ่าง จั่งซั้น พวกที่ว่าผิดตรงนั้น ผิดตรงนี้ เจ้าของก็ไปหาอันด่าคนทางอื่น หรือไปหาเงินหาทองแย่งอาชีพซึ่งกันและกันอยู่นะ นี่คือให้เอาเข้ามาสำรวจ สำรวมระวังตนเองเด้ ถ้ามึงเก่งมึงคือบ่บรรลุให้เขาโลดเนาะ คนเรียนทางโลกว่าเก่งมียศ มึงคือบ่เฮ็ดให้เขารวยโลด ให้เขาอยู่ดีกินดี พอมึงเรียนสูง จบสูง เป็นหมาวอ ด็อกเตอร์นั่นแหละ หมาวอ มียศถาบรรดาศักดิ์นั่นนี่ คือบ่เฮ็ดให้เขาสุขสบายเนี่ย นั่นแหละ ภาษาอาชีพแค่หากินเฉพาะเจ้าของเอง อย่ามาหาว่าผู้อื่นนะ บัดนี้คนเรียนทางธรรมก็เหมือนกัน เอาไปสอนเจ้าของนั่น เอาไปเฮ็ดว่าเจ้าของเฮ็ดเป็นได้หรือยัง ยังอยากรวยอยู่ ยังแย่งชิงอาชีพและการงานผู้อื่นอยู่ จะว่าส่ำหมู่นั้นนะ หลายคน นั่นแหละ อันนี้คือเตือนทั้งคนทั้งพระนั่นแหละ บางอย่างก็อาจสิเว้าบ่เบิด มันหลายเด้ พระวินัยโดยนั่น อู้ มันเป็นแสนๆ เด้ ถ้าสิเว้าโดยปรมัตถ์น่ะ อันนี้เว้าโดยบัญญัติเบื้องต้น 150 อนุบัญญัติมาเป็น 227 โดยอเนกปริยายเป็นแสนๆ แต่ว่าเว้าพอเข้าใจง่ายมี 3,520 ข้อ 3,500 ธรรมดาบ่ พวกเจ้าว่าง่ายอยู่บ่บัดนี้ อันพวกมาด่าพระว้อๆ แว่ๆ เขาเมาเหล้าซื่อๆ ก็บ่พอสิไปฆ่าเขาตายปานนั้นนะ และหลายอย่างอยู่ดอก คือว่าล่ะ เขาบ่ได้ใส่ใจจดจ่ออยู่คือเฮา เฮามันคลุกคลีตีโมงหมกมุ่นอยู่ในวินัยนี่ คลุกคลีตีโมงอยู่ในการฝึกหัดปฏิบัติของตนเองนี่ เฮาบ่ออกไปหาว่าไผเลย ใช่บ่ล่ะ เฮานี่วนอยู่ในหนังสือพระไตรปิฎกนี่ ฉบับตะกี้มันมีมาใหม่ของ ส.ธรรมภักดี เฮาก็อ่านเก้าเที่ยว 10 เที่ยว ของหยังล่ะ อันเล่มสีแดงนั่นน่ะ บ่แม่นแดง ส.ธรรมภักดีมันแดงอยู่แล้ว เก้าเที่ยว 10 เที่ยว ตะกี้มันมีแบบนั้น แล้วก็ของอ่านอย่างละสี่เที่ยวห้าเที่ยว ทั้งๆ ที่มันซ้ำๆ กันแหละ แต่ว่าก็อ่าน นี่เข้าคลุกคลีเลย จะมาถอดเอาวิสุทธิมรรค ซัดวิสุทธิมรรคอยู่เท่าเดี๋ยวนี้ อริยวินัย ศึกษาเฉพาะสิ ภาษาคนอีหยัง มันสิมาคลุกคลีหยังปานนั้นเนาะ นั่นแหละ มันจะเอาหยังมาฮู้จักส่ำเพิ่น นั่นล่ะ เตือนไว้ การกล่าวตู่ใส่ร้ายนี่ หรือหวังทำลายให้ผู้อื่นเสียหายนี่ นั่นแหละคือการทำร้ายตัวเองอย่างคาดไม่ถึง อารมณ์ตอนนั้นกำลังโมโหอย่างแรงเลย โอ้ย เนี่ย คือจั่งเขาเว้า อยากได้ไปดีก็มาบวชเอาเอง หาว่าเขานั่นนั่นนี่นี่อีก ก็แม่นความเพิ่นตั๊วเนาะ อยากได้ อยากเป็นคนดีก็เป็นคนดีเอาเองตั๊ว จะไปคุมคนอื่นดีเป็นหยัง สารเลวในตนเองบ่รู้นะ เนี่ย เน้นหมู่ภิกษุนักบวชเฮานำ หลายๆ อย่าง เบิ่งกันเอา ดูแลกันเอง ดูแลกันนะ พระถ้าบ่เสียสละล่ะ ไผเสียสละ บ่มีผู้ใดเสียสละคือพระก็แล้วกันนะ พระแปลว่าผู้เสียสละนะ แปลว่าจั่งซั้นเด้ บ่แม่นนุ่งห่มผ้าเหลืองซื่อๆ เด้ บ่แม่นโกนหัวห่มผ้าเหลืองซื่อๆ เด้ หลายๆ คนคือเข้าใจว่าพระเป็นอนาถาเนาะ พวกภิกษุนักบวชเข้ามา อยากด่าเขา อยากว่าเขาจั่งใดก็คืออยากด่า อยากว่าจั่งใด ปานพวกเด็กอนาถา ปานอันเขาเป็นลูกบ่มีพ่อบ่มีแม่เนาะ มันตาจักหัวอยู่เด้ เวลาเขามาด่าเขาบอก บ่มีหัวนอนปลายตีนซั่น ปานว่าเขาทุกข์ยาก มีแต่คนรวยๆ เด้มาบวช จักว่าล่ะ ว่าเจ้าของเองเอาเหาะอยู่ จักแม่นหยัง หาอยู่หากินก็บ่กุ้มปากกุ้มท้องกับลูกกับเมีย กับเมียกับผัว แล้ว คือประสบการณ์ที่เขาว่าให้เฮานั่นแหละ โอ้โห กูจบไส กูสิไปอ้างมึงเฮ็ดหยัง นั่นแหละ นี่คือย้อนคืนเบิ่งเจ้าของ สำหรับผู้หาว่าให้ เฮ็ดคือเป็นคนคุก หรือเป็นคนเขาเก็บมาจากนำทางนี่แหม บางพวกมันว่านะ เป็นคือจั่งโรง คือจั่งให้เป็นหมู ให้เป็นอิหยังที่เขาต้องจัดสรรแบบนี้ ทำไมไม่ทำอย่างนั้นอย่างนี้นะ โอ้ แปลกประหลาด จั่งซั้นก็มีเด้ คือเขาสิจัดอาหารใส่ให้กินในห้างเลย จั่งซี้แหม คือจั่งหัวเนาะ นั่นแหล้ว หลายอย่างอยู่ดอก นี่เตือนคนพร้อม แล้วฟังเอาด้วยว่านี่พระวินัย กฎหมายโลก เปิดโรงฆ่าสัตว์ ถูกกฎหมายแม่นบ่ โรงฆ่าสัตว์ถูกกฎหมาย ค้าอาวุธถูกกฎหมาย ค้ายาพิษถูกกฎหมาย แม่นบ่ล่ะ ค้าแม้กระทั่งประเวณีถูกกฎหมาย ค้าอาวุธถูกกฎหมาย ค้าแรงงานถูกอาวุธ ค้าเนื้อถูกกฎหมายแม่นบ่ แต่ว่าของพระนี่ผิดเบิดเลย เห็นมัน บ่ได้เลย แตะบ่ได้เลยแนวมื้อนี้ ไกลกันบ่ล่ะ ผิดธรรมเบิดเลย เป็นเครื่องขวางมรรคผลนิพพานทั้งเบิดเลย และหมู่ภิกษุสงฆ์จึงมีข้อพระวินัยเนี่ยแน่น บ่มีหม่องฟิวเลย ส่วนกฎหมายเนี่ยมันสิเอากฎหมายอิหยังมาควบคุมพระได้บัดนี้ แม่นบ่ล่ะ อันเบิ่งดีๆ 227 ข้อนี่ รากเหง้าข้อมูล รากแก้วของคำว่าศีลน่ะ คือศีลห้านั่นแหละ บัดนี้รวมเข้าไปสู่หัวใจของมัน ผู้ใดละได้จริงๆ แล้ว สิบ่มีความรู้สึกในการที่จะอยากทำร้ายเบียดเบียนให้ทั้งมนุษย์และอมนุษย์หรือสัตว์ทั้งหลายเนี่ยเสียชีวิตและทรัพย์สินเลยเด้ เนี่ย ตัวศีลคือตัวนี้ อันนั้นเป็นข้อเปรียบเทียบ ศีลมาจากคำว่าหิน ศิลาแปลว่าหิน แต่สิเว้าประวัติคำว่าศีลมันก็ยาวไปอีก จั่งซั้นล่ะ พระจึงเป็นของที่หนักแน่น เสียสละในการฆ่า ในการลัก ในการประพฤติผิดตามใจ คือการประพฤติผิดในกามนั่นเอง นะ เสียสละในการที่จะโกหกให้ผู้อื่น ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน เสียสละในการดื่มสุราและเมรัยเด้ นี่รากแก้วของมันอยู่นี่ คนมันยังเฮ็ดเต็มผิดเบิดนั่นแหละ ในหั่นน่ะ นั่นแหละ เตือนทั้งคน เตือนทั้งพระเฮา บ่แม่นแค่เขาเป็นไปบิณฑบาต สิว่าเขาขอทาน มันบ่แม่นเด้ สิบอกให้เด้อ พระพุทธเจ้าเป็นกษัตริย์ รู้จักบ่ล่ะ เพิ่นลดตนเองลงไปเพื่อที่จะให้บุคคลผู้นั้นรู้ว่าตัวเองน่ะ ได้มีหม่องทำบุญ ได้มีหม่องทำทาน เพื่อที่จะยกจิตตัวเองให้สูงขึ้น ไม่ใช่ขอทานก็แล้วกันนะ เพิ่นเว้าถ่อมตนซื่อเด้ ภิกษุแปลว่าผู้ขอมั่ง แปลว่าผู้เห็นภัยในวัฏฏะมั่ง อันเพิ่นเว้าเพื่อถ่อมตนซื่อเด้ กษัตริย์ได้ออกบวชเลย แม่นบ่ล่ะ เฮาก็บ่แม่นว่าเฮาบ่ได้มีทรัพย์สมบัติอิหยัง บ่แม่นว่าเฮาเรียนจบต่ำๆ คือกันแหละ เฮาคือออกได้นะ จั่งซั้น บ่แม่นว่าบ่มีอาชีพนะ คือเขาว่านั่นแหละ นำย้อนขึ้นมาหาตัวเอง สำหรับพวกที่ตำหนินั่นนี่ มึงดีส่ำใด มึงก็บ่เฮ็ดให้เขารวยเนาะ นั่นล่ะ จั่งซั้นล่ะ เอา สมาทาน